ខ្ញុំបាទហេងសកលសូមជម្រាបសួរលោកអ្នកនាងកញ្ញាទាំងអស់ជាទីមេត្រីខ្ញុំបាទតាំងសរដាក៏សូមជម្រាបសួរលោកអ្នកនាងកញ្ញាទាំងអស់ជាទីគោរពរាប់អានយកខ្ញុំសូមជូនកម្មវិធីផ្សាយសម្រាប់ព្រឹកថ្ងៃសៅរ៍8រោចខែកដិកឆ្នាំរកានៅភាសាពុទ្ធសករាជ2568ត្រូវនឹងថ្ងៃទី11ខែវិច្ឆិកាគ្រិស្តសករាជ2017ជាដំបូងនេះសូមអញ្ជើញលោកអ្នកនាងស្ដាប់ព័ត៌មានប្រចាំថ្ងៃ លោកហ៊ុនសែនប្រកាសថាលោកមិនខ្វល់រឿងអន្តរជាតិមិនទទួលស្គាល់លទ្ធផលបោះឆ្នោតនៅកម្ពុជានោះទេសមាជិកក្រុមប្រឹក្សាឃុំគណៈបក្សសង្គ្រោះជាតិនៅខេត្តស្ទឹងត្រែងបញ្ញាស៊ូស្លាប់រស់ជាមួយគណៈបពប្រឆាំងក្រុមសិទ្ធិមនុស្សអន្តរជាតិកោតទោសរដ្ឋាភិបាលដោយការប្រើប្រាស់ប្រព័ន្ធតុលាការធ្វើទុកបុកម្នេញមន្ត្រីការពារសិទ្ធិកម្មការងារអគ្គសនងការដ្ឋាននគរបាលជាតិបញ្ជាឲ្យសមាជិកទូទាំងប្រទេសត្រូវប្រចាំ
ព័ត៌មានថ្មីៗមួយចំនួនទៀតជាបន្តទៅទៀតនេះខ្ញុំបាទតាំងសារ៉ាដាសូមជូនព័ត៌មានពិស្ដាលោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនឆ្លើយតបទៅនឹងសមាជិកព្រឹទ្ធសភាដ៏មានឥទ្ធិពលរបស់អាមេរិកដោយមិនចំឈ្មោះថាលោកមិនខ្វល់ខ្វាយរឿងអន្តរជាតិទទួលស្គាល់ឬមិនទទួលស្គាល់លទ្ធផលបោះឆ្នោតនៅកម្ពុជានោះទេអ្វីដែលសំខាន់គឺមានតែការបោះឆ្នោតមួយប្រព្រឹត្តទៅបានតាមការគ្រោងទុកទៅបានហើយមន្ត្រីអង្គការសង្គមស៊ីវិលយល់ថាការបោះឆ្នោតមិនមែនរៀបចំឲ្យតែបាននោះទេហើយថាបើអន្តរជាតិមិនទទួលស្គាល់ការបោះឆ្នោតនិងដាក់ទណ្ឌកម្មសេដ្ឋកិច្ចអ្នកដែលត្រូវរងទុក្ខវេទនាមិនមែនជាលោកហ៊ុនសែននិងក្រុមគ្រួសាររបស់លោកនោះទេប៉ុន្តែពលរដ្ឋខ្មែរទាំងមូលដែលប៉ះពាល់នោះលោកមួងណារ៉េតរៀបការជុំវិញព័ត៌មាននេះលោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនបញ្ជាក់ថាប្រទេសកម្ពុជាក្រោមការដឹកនាំរបស់លោកគឺនៅតែអាចមានការបោះឆ្នោតជាធម្មតាមិនត្រូវការអ្នកណាឈឺឆ្អាលរឿងខ្មែរជំនួសខ្មែរនោះទេកម្ពុជានៅតែប្រាជ្ញាចំពោះលទ្ធិប្រជាធិបតេយ្យសេរីពហុបកដោយមានការបោះឆ្នោតជាទៀងទាត់ហើយសូមអ្នកដទៃកុំមកគម្រាមយើងថាការបោះឆ្នោតនេះគេនឹងមិនទទួលស្គាល់មិនទទួលស្គាល់ឬមិនទទួលស្គាល់វាមិនសំខាន់ទេសំខាន់ត្រង់ថាតើប្រជាជនកម្ពុជាទទួលបានឬអត់គឺមានការចាំបាច់ដើម្បីទៅអញ្ជើញបរទេសឲ្យមកទទួលស្គាល់ពីអង្គការសង្គមស៊ីវិលលើកឡើងថាការគ្រាន់តែរៀបចំឲ្យមានការបោះឆ្នោតប្រព្រឹត្តទៅតាមការកំណត់មិនមែនបានន័យថាការបោះឆ្នោតនោះប្រព្រឹត្តស្របតាមលទ្ធិប្រជាធិបតេយ្យនិងឆន្ទៈរបស់ប្រជាពលរដ្ឋពិតប្រាកដនោះទេប្រសិនបើបរិយាកាសនៃការបោះឆ្នោតរងការគំរាមកំហែងនិងធ្វើទុកបុកម្នេញផ្សេងៗពីបកកណ្ដាលអំណាចទៅលើគណៈបកនយោបាយដែលចូលរួមប្រកួតប្រជែងមានការរឹតបន្តឹងសិទ្ធិសេរីភាពអង្គការសង្គមស៊ីវិលនិងប្រព័ន្ធផ្សព្វផ្សាយឯករាជ្យជាដើមនោះមន្ត្រីច្បាប់នឹងអង្កេតនៃគណៈកម្មាធិការ Confrel លោកយឿនសុធារាលើកឡើងថារដ្ឋាភិបាលមួយដែលអាចស្របច្បាប់បានគឺមិនមែនបានដោយការឆក់ប្លន់ដោយការបន្លំដោយការប្រើល្បិចកិច្ចកលឬក៏មធ្យោបាយទុច្ចរិតផ្សេងៗនោះទេដើម្បីរើសរដ្ឋាភិបាលមួយដែលជារដ្ឋាភិបាលស្របច្បាប់រដ្ឋាភិបាលដែលតំណាងឲ្យឆន្ទៈប្រជាពលរដ្ឋខ្មែររដ្ឋាភិបាលកើតចេញពីការបោះឆ្នោតដោយសេរីត្រឹមត្រូវនឹងយុត្តិធម៌ជាពិសេសគោលការណ៍2គោលការណ៍សេរីនឹងយុត្តិធម៌ឆ្នាំការបោះឆ្នោតមួយដែលទាមទារឲ្យមានការទទួលស្គាល់ពីមតិអន្តរជាតិត្រូវតែជាការបោះឆ្នោតដែលប្រព្រឹត្តទៅដោយសេរីនឹងយុត្តិធម៌มันអាចខ្វះគោលការណ៍2នេះបានទេទោះបីជាលោកហ៊ុនសែនមិននិយាយចំឈ្មោះថាអ្នកដតីឬក៏បរទេសដែលគម្រាមមិនទទួលស្គាល់លទ្ធផលបោះឆ្នោតខាងមុខនោះថាជានរណាឬក៏ជាប្រទេសណាក៏ដោយក៏គេដឹងជាទូទៅថាសមាជិកព្រឹទ្ធសភាសហរដ្ឋអាមេរិកដ៏មានឥទ្ធិពលពីខាងគណៈបក្សសាធារណរដ្ឋនឹងធ្លាប់ឈរឈ្មោះជាបេក្ខជនប្រធានាធិបតីអាមេរិកផងកាលពីថ្ងៃទី8ខែវិច្ឆិកាបានបញ្ជាក់ជំហរសារជាថ្មីថាលោកនឹងធ្វើតាមការសន្យានៅក្នុងការដាក់ទណ្ឌកម្មមន្ត្រីរដ្ឋាភិបាលលោកហ៊ុនសែនក្រោយពីអសាននិវៀតឲ្យដោះលែងប្រធានគណៈបក្សសង្គ្រោះជាតិលោកកំសខាបានចូលមកដល់នៅក្នុងសេចក្តីថ្លែងការណ៍ដដែលដែលជាការឆ្លើយតបទៅនឹងរដ្ឋាភិបាលកម្ពុជាលោក Ted Cruz ប្រមានថារដ្ឋាភិបាលកម្ពុជានៅតែមិនព្រមឆ្លើយតបទៅនឹងលក្ខខណ្ឌជាក់លាក់មួយចំនួនទៅតាមការទៀនទារួមមានត្រូវតែដោះលែងលោកកំសខាត្រូវតែអនុញ្ញាតឲ្យវិទ្យុឯករាជ្យបើកការផ្សាយរបស់ខ្លួនឡើងវិញនិងត្រូវឲ្យអង្គការសង្គមស៊ីវិលឯករាជ្យបើកដំណើរការនៅកម្ពុជាវិញដោយធម្មតានោះទេសហរដ្ឋអាមេរិកព្រមទាំងប្រទេសសម្ព័ន្ធមិត្តរបស់អាមេរិកនឹងមិនអាចទទួលស្គាល់ភាពស្របច្បាប់នៃការបោះឆ្នោតខាងមុខនេះបាននោះឡើយ
มนตรีองค์การสังคมซีวิลจีดหนึ่งอันตรายจีดสุดท้ายประมิตรโดยขณีถ้าภาษาฮักกุมอันตรายจีดมันตัวสกอร์ทับปีบาลได้การเจนปีกาบอชนาอดได้ปุ่กเกจจัดตกถักเมียนสไรตรำตรายหนึ่งยุติท้อนู่นหนึ่งป้าปอลดาวกิจสหประเทศการรบเวียงกัมพูชีหนึ่งรัฐทับปีบาลในสหกุมอันตรายจีดอย่างนู่นได้เมียนแตงกาการประจุมนุ่ยเซมเซงรวมแตงกาชกประดอลกาอนุกรุปุ่นนอมเจนสำลีบมเปะหนึ่งตัวนักการเศรษฐกิจพองได้ โลกยื่นสตีราบันเลือกล้างทับประเทศกัมพูชีเชียร์ประเทศฮัตเตเลไคในการปลอมเปลี่ยนสันติภาพที่กรงปารีหนึ่งบานทเวสจ่าบันเลือกสันติสัญญาสิทธิมนุษย์อันตรายเชียร์จีจานหายก่อเชียร์สมาชิกในองค์การสหประชาชาติได้ขนงการในนี้ประเทศกัมพูชีจบกับตับประกาศจีจานจมพูประชาชาติกัมพูชีหนึ่งปีพบโลก โลกประเมียนทาประเมียนกาดตอนกลางนามวยแมนุสังคมขมายแตงมูลหนึ่งร้องพอลปะปอลเชื่อเหมือนพอดปัจจุบันนี้ประเทศยังตะการจมลุยดำใบอภิวัตประเทศดิฉันให้ยังกูแต่ทางทลายอย่างปีเรื่องอ่างนั่งแต่ยังจังเอาอภิปรายเก่านั่งที่เอาไปห้องปอดติดใจดำใบเอาไปชีพประวัตินักท่องเที่ยวนั่งวีตันนี้หรือดำใบแต่บรรทออำนาจจมกิจให้ไปชีพประวัตินักท่องเที่ยว บางทีผมก็เสียใจโดยเฉพาะเสียงเสียงที่กรีดเสียงนั่นก็จะทำให้เส้นเชียร์มีการผมก็เสียใจมีการด่าสัมผัสเสียใจจึงจังมันจังเลยสังคมวินดังมันอายกรุบกรองบานที่ปัญหาชนะสลบปัญหาอดการเงียบฟื้นปัญหาเจ้ากรรมปัญหาไอ้เสียงเสียงกัดล้างของสังคมวิบากแต่ที่ปัญหาได้มันอายกรุบกรองสถานะเปียบบ้าน ก็ปัญไตจมพูโลหนสันได้จีอัตไตตะกามาพิบาลขมายกระห้อมหนึ่งเตอร์บานเลือกบรรทบไอการอำนาจปีดำบงได้รัฐพิบาลเวียดนามหนึ่งได้ดักนอมรัฐพิบาลเชียงสามสปีชนำกันลองมองนี่ได้เหมือนได้ไอควาจมนุยบารเตบานุทลายแตงอำนวยทะลุอัดควอลตัวใบหน้าช่วยหรือมันช่วยเวียมมันสำคัญสำหรับยืนตีขนมระยะเปรี้ยงปีคายกันลองมองนี้สหกรมอันตรายจิต หนึ่งจีบิซาซาโรดัมเรจบานเจนสกไดทลายกาเก้าตัวรัฐบาลโลหนสันอย่างจ้าใดโดยซาตาจมนัดกาทัวตกบกมันในมลเลกนาปะประชังองค์การสังคมซีวิลหนึ่งประป้อนซับไซไอเกรียทำไมนี่เตียดสาวสมาชิกประสพิอเมริกปีรูปกุลกจอนมาเคนมอกปีคางคณะปะซาเทรนารอดหนึ่งลูกดิกเดอร์บันมอกปีคางคณะปะประชีตปไตยบานรีบจอมทัวจีสกไดเปลี่ยนสกไดสำหรับมุ้ยได้หนึ่งดักประชุมในรัฐสภาอเมริกในเปรชับชับขังมกนี้ดัมใบดักต้อนนักการเลือกรัฐบาลโลหนสันออยด้อนไล่ลูกกรรมสขาหนึ่งสต
ការរបស់កញ្ញាកមនោវិសាកូនស្រីច្បងរបស់មេដឹកនាំគណៈបកសង្គ្រោះជាតិរយៈពេលមួយខែនៅសហរដ្ឋអាមេរិកដើម្បីឲ្យមានសម្ពាធពីសហរដ្ឋអាមេរិកឲ្យមានការដោះលែងលោកកឹមសុខាទទួលបានលទ្ធផលយ៉ាងណាដែរសូមលោកលានីរងចាំស្ដាប់បទសម្ភាសន៍អំពីរឿងនេះនៅក្រោយការផ្សាយព័ត៌មាននាពេលបន្តិចទៀតនេះ បលូននិងជាទីមេត្រីមន្ត្រីគណៈបកសង្គ្រោះជាតិអះអាងថាសមាចិកក្រុមប្រឹក្សាឃុំទាំងអស់ពីខាងគណៈបកសង្គ្រោះជាតិនៅខេត្តស្ទឹងត្រែងបដិញ្ញាស៊ូស្លាប់រស់ជាមួយនឹងគណៈបកដោយមិនចោះចូលជាមួយនឹងគណៈបកកណ្ដាលណៃនោះឡើយបើទោះបីជាគណៈបកប្រឆាំងដ៏ធំមួយនេះត្រូវរំលាយក្តីមេឃុំស្រែកោមកពីខាងគណៈបកប្រឆាំងលោកសៀមមេគង្គប្រាប់អាស៊ីសេរីតាមទូរសាពកាលពីយប់ថ្ងៃសុក្រទី10ខែវិច្ឆិកាថាក្នុងចំ
ដែលជាលោកហ៊ុនសែនមិននិយាយចំឈ្មោះថានេះដដីឬក៏បរទេសជាធិបតេយ្យស្រីក្រមប្រឹក្សាឃុំកំភុនឈ្មោះខុតសិង្ហបានសុំចុះចូលជាមួយនឹងគណៈបព្វជិជនកម្ពុជាកាលពីថ្ងៃទី9ខែវិច្ឆិកាលោកមេឃុំសិមេគុងបញ្ជាក់ថាចំនួននេះគឺតិចតួចណាស់ហើយថាពួកគាត់មិនក្បត់ឆន្ទៈពលរដ្ឋដែលបានបោះឆ្នោតគ្រប់គ្រងនោះឡើយ มันก็บอกฉันแต่ดำกระเตือนบอกเพียงเพราะได้ประทุกเจ็ดเรื่องเครื่องเล่นที่ป่วยที่ปีเครื่องปัญญาเจตนาเกิดลองมองคือเครื่องทรัพย์เทวไทยต่างปีโตโดนทมมาเครื่องโดนจับสัตว์ไทยคือเครื่องเล่นแต่ไทยเจ็บมันแต่เครื่องทรัพย์ตัวจะไปคุมเราได้โดยเฉพาะบทสั้นเจียมเลยหรือบอกราคากระปุยแมนคือเครื่องตกเจ็ดแต่เครื่องเตรียมเหล็กละเจตเทวไทยเจตไทยเฮ้ยจำส่งปัญญาเจตถ้าเครื่องมันเนี่ยเรียกปีขนาดปากของกุศเชตเป็นแบบเครื่อง เรื่องจริงเกี่ยวกับว่าปีนี้คือสำเร็จสมควรเชิดคืออัปยาเรศสมควรเชิดต้องไปอ่านเรื่องปัญแต่แบกโดนไปเชียร์เพียบรอดก็เลยหรือก็แบกโดนปกครองในจอบทางกรรมอะไรเลยได้บ้านไหนนี่ผมจึงเรียก
លោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនកាលពីដើមសប្តាហ៍នេះបានអង្វរសមាជិកក្រុមប្រឹក្សាឃុំសង្កាត់គណៈបកប្រឆាំងឲ្យចុះចូលជាមួយនឹងគណៈបកកម្មាណៃប្រសិនបើចង់រក្សាដំណែងប៉ុន្តែលោកថាប្រសិនជាមានមន្ត្រីបកប្រឆាំងខ្លះមិនចង់ចុះចូលនឹងរួមរស់ជាមួយគណៈបកកម្មាណៃទេនោះលោកក៏មិនខ្វល់ដែរមន្ត្រីបកប្រឆាំងទាំងនោះអាចទៅចុះនៅរួមបាន មន្ត្រីគណៈបក្សសង្គ្រោះជាតិអះអាងថាចំនួនសមាជិកក្រុមប្រឹក្សាឃុំសង្កាត់របស់ខ្លួនដែលបានសុំចុះចូលជាមួយនឹងគណៈបក្សកណ្ដាលនោះគឺតិចតួចជាទីបំផុតដែលមានម្ដងមួយភាគរយផងនៃចំនួនសរុបសមាជិកក្រុមប្រឹក្សាឃុំសង្កាត់ទូទាំងប្រទេសចំនួន5,700នាក់បាទលោកនៅនឹងជាទីមេត្រីអគ្គស្នងការដ្ឋាននគរបាលជាតិ ในนายกฐานกันดาสนับนอบสาธารณะกาลปิดไงที่ประมวยแขกวิจการบ้านประกาศประมวลปนมกำลังแต่งอ้อเตรียมประจำการตามนายกฐานในมวยในมวยขนงระยะเปรมมาเผยบุญมองเลยมาเผยบุญมองดำใบเตรียมอันวัดบัดบัญชีเปิลจำบัดจับปิดไงที่ดับพรำรหดดอไงที่ดับพรำปีแขกวิจการชนะปีปอนดับพรำปีการประมวลปนมกองกำลังประดับอาวุธนี่ทวีลังสอบเปิดได้ตุลาการกัมพูลกรงหนึ่งบัตรสัมปนาการในไงที่ดับประมวยแขกวิจการขามุกตามบันดังสมเอาอารมณ์เลี้ยงกันอ่ะปะ กระทรวงมหาดไทยกับไปดามไข่ตัวละบันปังเตอตุลาการกัมพูชาดับใบรมเลียกคณะปะชังตามบันดังระบบคณะปะยุบชนกัมพูชีนึ่งคณะปะฟุนซิมเปตกล่าวปีเมดังนอมคณะปะประชังลกกรรมสาขาตรวจบันจับครุ่นปีบอดกวาดจีดลูกคนสารกับไปไทยที่ประมวยไข่วิจการกันลองเตอบันประกาศพนอลมรอยซีแต่มวยถ้าคณะปะสังครูจีดนึ่งเตอรมเลียในไทยที่ดับประมวยขามุกนี่กรมแนวิเพจจัดตกสมใดระบบลูกคนสารถ้าจิกาชลิดจีไรแดนสมัติกิจระบบตุลาการ บาลูนันนิงชิติเมตรัยองค์การกาเปียกรมและกาเปียสถิตมนุษย์ได้มีชุมชนท่า Frontline Defenders บันเกาตัวอย่างเมืองมัดจมพัวดำเนินการในเตมิติฉบับประชังลงเมืองตุลาได้ลูกเชื่อท้าทวีหลังนครหัดพอนโยบายสำหรับกิจการระบบลูกได้เจเนกาเปียสถิตมนุษย์นึ่งการเงียสอบฉบับระบบลูกในกัมพูชี การปิดไงที่ปรัมปีแคบิจิกาลงเมืองตุลาได้เชื่อมตรีกาเปียสุดการเงียรุ่นนี้บรรจุคลุนฉลาบบัมพลือในชมพูมกตุลาการกรงพรมปิ้งเปียปอนนึ่งบันดังระบบลูกปิดสระประเทศคณะปะยุวชนกัมพูชีได้ปังรูปโลกประดัจกุลบุญบุญติงอัตตะสถาปนักบันไดประซองไอเกเรตนั่งลูกปางวันเตียงประเทศไม่ใช่มาดูประปอนสอบใส่ไอเกเรตปีบอดกับเกณฑ์ปัจจัยบนสอบลูกบันดึกแกมเลยองค์การ Frontline Defender จมรุ่ยเอาอนาโทกัมพูชีบรรจบเชื่อมตอนในการปราบปรับประปอนตุลาการหมดเลยลงเมืองตุลา หนึ่งมนุษย์มุ่ยจำนวนเตี้ยองค์การอันตรายเชิดมวยนี้เตรียมตีเอาเนี่ยกาเปียสถิตมนุษย์อย่างอ้อในกัมพูชีอาจอนุวัตสกรรมอภิสรบฉบับระบบปูเก๋เราขมิ้นกาเผยคลายปีกาซองสักหนึ่งกาเยียยีคังภายในตุลาการอาซิสไรเดอร์มาตอนอาจสมกาเป็นเจ้าบันทายปีลูกเมืองตุลามาในลอยเตอองปีกาจำรุ่งระบบองค์การกาเปียสถิตมนุษย์มวยนี้ លោកនៅនឹងជាទីមេត្រីលោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនអំពាវនាវឲ្យវេទិកាកិច្ចសហប្រតិបត្តិការសេដ្ឋកិច្ចអាស៊ីប៉ាស៊ីហ្វិកដែលហៅកាត់ថា APEC ទទួលយកប្រទេសកម្ពុជាឡាវនិងភូមារឺមីយ៉ាន់ម៉ាធ្វើជាសមាជិកឥឡូវនេះវាជាលើកដំបូងដែលវៀតណាមបានធ្វើតាមគំនិតពីគ្រោះយោបល់ជាមួយសមាជិកអាស៊ានដទៃទៀតដើម្បីបង្កើតឡើងនូវការសន្ទនាអាស៊ាននិង APEC ដោយសារតែនៅក្នុងក្របខ័ណ្ឌអាស៊ានមានប្រទេស3ដែលមិនទាន់ជាសមាជិក APEC រួមមានកម្ពុជាមានឡាវនិងមានម៉ៃយ៉ាម៉ាដែលមិនតាន់ជាសមាជិកថ្ងៃនេះខ្ញុំនឹងអំពាវនាវឲ្យទទួលយកសមាជិកទាំងបីនេះការអំពាវនាវរបស់អតីតកម្មាភិបាលខ្មែរក្រហមរូបនេះធ្វើឡើងនៅក្នុងពេលលោកជួបជាមួយនឹងក្រុមយុវជនអាស៊ានជប៉ុនជាង300នាក់កាលពីព្រឹកថ្ងៃទី10ខែវិច្ឆិកាលោកហ៊ុនសែនកំពុងស្ថិតនៅក្នុងខេត្តដាណាងប្រទេសវៀតណាម ដើម្បីចូលរួមកិច្ចប្រជុំក្រៅផ្លូវការជាមួយនឹងសមាជិករបស់APECតបតាមការអញ្ជើញរបស់ប្រធានរដ្ឋវៀតណាមលោកត្រាន់ដៃខ្វាងវេទិកាកិច្ចសហប្រតិបត្តិការសេដ្ឋកិច្ចអាស៊ីប៉ាស៊ីហ្វិកដែលហៅថា APEC នេះបង្កើតឡើងនៅក្នុងឆ្នាំ1989ដើម្បីបើកចំហរបញ្ហាពាណិជ្ជកម្មរហូតមកទល់ពេលនេះ APEC មានសមាជិក 21 ប្រទេសហើយនៅលើពិភពលោកកាលពីថ្ងៃប្រហោះទី9ខែវិច្ឆិកានាយកប្រតិបត្តិទទួលបន្ទុកកិច្ចការតំបន់អាស៊ីរបស់អង្គការឃ្លាំមើលសិទ្ធិមនុស្សអន្តរជាតិ Human Rights Watch លោក Brett Adams បានជំរុញឲ្យមេដឹកនាំក្នុងពិភពលោករួមមានសហរដ្ឋអាមេរិកកាណាដាអូស្ត្រាលីនិងជប៉ុននិងបណ្ដាមេដឹកនាំនៃប្រទេសផ្សេងៗទៀតដែលចូលរួមនៅក្នុងវេទិកា APEC នេះ លើកឡើងអំពីវិបត្តិនយោបាយនៅកម្ពុជាបច្ចុប្បន្នដើម្បីឲ្យបណ្ដាប្រទេសទាំងនោះនាំគ្នាដាក់សម្ពាធដល់លោកហ៊ុនសែនដែលកំពុងធ្វើទុកបុកម្នេញផ្នែកនយោបាយមកលើគណៈបកប្រឆាំងសង្គមសិវិលនិងបណ្ដាញសាព័ត៌មានឯករាជ្យនោះឲ្យវិលមករកភាពប្រក្រតីវិញបាទលោកនៅនឹងជាទីមេត្រីមន្ត្រីសង្គមសិវិលរីគុណចំណាត់ការអាយកាអមតឡាការក្រុងភ្នំពេញដែលក៏ហៅអតីតសមាជិកគណៈកម្មការរៀបចំបុណ្យសពលោកបណ្ឌិតកែមលី
ដែលហៅកាត់ថាអេផិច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 
ដែលហៅកាត់ថាអេផិចដែលហៅថារឿងក្តីនេះលោកពេជ្រស្រស់ប្រធានគណៈបកយុវជនកម្ពុជាមិនមានលក្ខណៈជាដើមមិនដឹងរដ្ឋបពវេនីឡើយលោកមេធាវីបន្តថាលោកពេជ្រស្រស់មិនមែនជាបុគ្គលដែលខូចខាតផលប្រយោជន៍និងមិនមែនជាបុគ្គលដើម្បីការពារផលប្រយោជន៍សាធារណៈដែរលោកពេជ្រស្រស់មិនត្រូវបានក្រុមគ្រួសារបណ្ឌិតកម្មលៃផ្ដល់សិទ្ធិតំណាងដើម្បីធ្វើជាមិនដឹងចំនួនឡើយលោកមេធាវីបន្តថាមានតែអ្នកដែលបានបាត់បង់ផលប្រយោជន៍
ตัวเมียนตะกอดเต้ตะกอดไอ้ดังแท้ตากอดบานฟอกพอลประโยชน์ตรังจุ่มลอยแง่บัดสมานไอ้สมานให้บกเกินแน่ได้เชียนแง่กับเกงหรือได้เชียนแง่ลวดยอดตรวจสมบัติบกกอด ลูกไปสระดังลงเมืองตัวลาในยุคปฏิบัติองค์การสองตรัลลูกป้าเงินเตียงในยุคปฏิบัติมิเชลมันโดนก้ามิเชียดำใบประปอนสอบสายไอกรีดนั่งประดาจกุลบทบันทึกสถาปนิกบันดาลประซองไอกรีดได้จีอัตยตะสมาชิกคณะกรรมการเรียบจำบนสอบบันทึกการเลยพิบารมลบเลยตำนกยัดกับเกงบนสอบบันทึกการเลย เมตราใบรอยเก้าสมุนในกรามประมตวนนิยมในการรมลบเลยสกัดจกจัดใจท้าการรมลบเลยสกัดจกจัดคือจะการเกยมบัตมูลิธิดำไหลหรือตรอบสมบัติเอาไว้มุ้ยน้อมไปคอยคาประโยชน์นักดนตรีเพราะเพื่อได้บกกลนามแนะได้เก็บบานบกกลอ้อยบกกลลุกให้บกกลลุกบานโยพร้อมดำเนียนเพื่อระเกยบกกลซองวิ้งบังหายหรือยกมูลิธิดำไหลหรือตรอบสมบัตินุตเถื่อการปราบปรามเชี่ยกำหนด ไปตามเมตตาใบรอยเก่าสมุนิโลกไม่ตวีห้องกุมซูนกบาลโจรวมปัญญาได้ท้าประเรียญญาอาจารย์ประการแนะนำมาแนบบ้านวิโตเตมียนจนรองครุฑเรเนคอยขาดพ่อประหยัดโลกไม่ตวีปัญญาบรรทัดท้าจนรองครุฑเตาบังหันพ่อต่างเจริญคอยขาดรอบสมบัติโดยสารอำเภอละเมอรำลบเลยสกเรตกจัดปีบกกลนามวย ที่เขายังยิ่งใครๆจะพาลูกขยมชื่อจัดลูกนะลูกโยมตัวบักขยมติดจีทัดตบซาหรือให้ลูกโยมไอ้เวงจะแบบน้องเราบอกลูกโยมตัวโยมเต้าให้จีทัดดาวแปลกดาวแล้วเคยยินเล่นคลาคลุกเลยเนี่ยป้องจะป้องเอาหรือโยมตัวเกิดตาประจำจะป้องบัดงั้นขยมเนี่ยรองครูดิซาร์ไปบ้านยังประดังไงให้บ้านเนี่ยซีนอันมีรองครูดิซาร์เรื่องนี้พ้องให้หมอกประดังตาบีเมียนพ่อประโยชน์ไอ้จิมปุกลุ่น โลกไม่ทวีแฮมสุจิตเลิกลางท้าบันดังดาบดังทัวลางโดยโลกไปสระกันลองเต้าคือเมียนเทียดซ้อมบอลละเมอปรมตอนไหลโลกไม่ทวีบันต่อท้าดำนางอายการมันเมียนมูลธานามุ้ยดำใบเทวกาเจ้าประการบานไหลได้ให้ท่าเรื่องนี้เมียนจนรองกรุบดังบัดบ้องเลยกะอัดเมียนบุกโกลติไปแน่หมอมาแต่งครัวให้มาประดังฉลุกเกบานดิเรื่องนี้คือตลาดการเถินแต่แหลกเจ้าหมอปัตรใจจัดใจ โอนพระบังการโลกบันเดิลกามเลยโลกกายมรดิสัตว์ทรอปอาหารท้าโลกยูตกจัดอัตยตะคณะกรรมการนี้มันบานกับเกยลอยบนซับหน่อยจำปูแพร่เยลโลกบันเดิลกามเลยคือในไตรบูราชนาวิ่งกบาลอาหารจำตัวนักฆ่าจำปูบันดังนิดได้ในไตรบันต่อท่าอวัยดาสำคัญในไตรจังบานอัยตลาการนรัฐท่าปีบ้าช่วยโรคคีตะกอปุ่นสำหรับโลกบันเดิลกามเลยการปิดไงติดดอกขายกากระดาษชั้นนำปีป้อนรับประมุ่ย จมูกคณีนิดได้ลงมือตัวลาการปิดไงตีปรมปีคายวิจิกาบานทลายในมุกตัวลาการกรงพรมปิ้งกลายเป็นโจลบมพลือจมวิญญาณนี้โลกอาหารทาโลกผมบานกับเก่งพระบนสอบบันเดิลกามเลยโดยการเจ้าประการระบอบโลกปิศาจลายแต่ยมคิวเสนอเอาไว้ได้เดี๋ยวอาตมาบันตามการเจ้าประการนั้นจอมนั้นจอมนี้ยอมรับของทางลอยพลือตระการนั้นได้ไม่พอทางไอ้ชาได้ยังลง ไงบนไงนึกอยู่เสมอบานเลยหลอกตอกเนี่ยยมมาเนี่ยเป็นกับกำลังรับติดไอ้บันดังบอกลูกเป็นต้องก่อเป็นของต่างไอ้แต่เป็นแก่ตามเป็นแก่บ้านจำได้ลูกปางเงินเตียงบานประกอบเสร็จไอ้เมื่อวีได้ซาลูกจอบระวนเราคราบประเทศแจ้งลูกปางเงินเตียงนั่งประดาจกุลบทบันเต็งรอบบานบอกสายเป็นโยลซาเทระนาจนจิจารันเลิกจานซาผู้กอดมันบานแปะปอนนั่งท่าเวกาได้ตะตัวบานปีซาเทระนาจนโจรวมบนสามอุตเตกคณะกรรมการกรบกรองตาจำนวนตัวเล็กบนนอกจมพูลอยดาวตะตัวบ้านคือกรมครั
អ្នកខ្លោមើលការគោរពសិទ្ធិមនុស្សក៏យល់ស្របដូចអ្នកច្បាប់ដែរអ្នកនាំពាក្យសមាគមអាត់ហុកដែលតាមដានរឿងនេះលោកសឹងសែនករណាក៏បានលើកឡើងដែរថាអតីតគណៈកម្មការនេះមិនបានប្រព្រឹត្តអំពើល្មើសដោយការចោទប្រកាន់ទេព្រោះអ្នកទាំងបីជាមនុស្សស្អាតស្អំនិងបានជួយជ្រោមជ្រែងយ៉ាងច្រើននៅក្នុងថ្ងៃនៃពិធីបុណ្យសពបណ្ឌិតកែមលីដែលជាទុកក្រៀមក្រំសម្រាប់ជាតិខ្មែរលោកស្នើឲ្យតុលាការទម្លាក់ចោលបទចោទប្រកាន់នេះខ
បុប្ផាបិទទ្វារដោយសារខ្វះថវិកាសម្រាប់ចំណាយទិញថ្នាំព្យាបាលកុមារក្រីក្រនិងចំណាយលើប្រាក់បៀវត្សបុគ្គលិកពេទ្យមានចំនួនរាប់លានដុល្លារសហរដ្ឋអាមេរិកក្នុងមួយឆ្នាំមួយឆ្នាំលូវែនសុមេតរាយការណ៍ព័ត៌មាននេះមន្ត្រីផ្នែកអង្កេតជាន់ខ្ពស់នៃសមាគមអាតហុកលោកសឹងសានករណាស្ថិតក្នុងចំណោមមន្ត្រីអង្គការក្រៅរដ្ឋាភិបាលជាច្រើនស្ថាប័នទៀតព្រួយបារម្ភជាថ្មីថាប្រសិនបើមន្ទីរពេទ្យគន្ធបុប្ផាបាត់ទ្វារនឹងនាំឲ្យប៉ះពាល់ដល់ប្រជាពលរដ្ឋក្រីក្រដែលស្វែងរកសេវាព្យាបាលជំងឺកុមារនិងស្ត្រីមានផ្ទៃពោះមិនគិតថ្លៃនៅមន្ទីរពេទ្យនេះលោកថាពេលនេះទំនងជាអត្រាស្លាប់របស់កុមារនិងស្ត្រីមានផ្ទៃពោះអាចមានកំណើនកើនខ្ពស់ឡើងវិញលោកសឹងសានករណាស្នើដល់ផ្នែកពាក់ព័ន្ធនានាពិសេសរាជរដ្ឋាភិបាលត្រូវមានកញ្ចប់ថវិកាចំណាយប្រចាំឆ្នាំសម្រាប់ផ្ដល់ជូនមន្ទីរពេទ្យគន្ធបុប្ផាឲ្យបានទៀងទាត់លោកថាបើពឹងផ្អែកទៅលើជំនួយរបស់រដ្ឋាភិបាលប្រទេសស្វីសនិងដៃគូអភិវឌ្ឍន៍ដទៃទៀតជាពិសេសជួយសម្រាលអមរេកដែលស្ថាបនិកនិងជាប្រធានមន្ទីរពេទ្យគន្ធបុប្ផាលោកវិជ្ជបណ្ឌិតប៊ីតរិចណឺបានខិតខំស្វែងរកដ៏លំបាកនាពេលកន្លងទៅមន្ទីរពេទ្យគន្ធបុប្ផានេះគឺជាកន្លែងមួយដែលប្រជាពលរដ្ឋក្រីក្រទូទៅដែលគាត់មិនមានលទ្ធភាពនាំកូនទៅព្យាបាលនៅមន្ទីរពេទ្យណាល្អល្អដែលមានតម្លៃឬសេវាខ្ពស់នោះគាត់តែងតែនាំកូនចៅមកព្យាបាលមករកសេវានេះហើយស្ថាប័នដែលមានសមត្ថកិច្ចពាក់ព័ន្ធទៅនឹងវិស័យនេះជាពិសេសក្រសួងសុខាភិបាលសូមពិនិត្យនិងយកចិត្តទុកដាក់ធ្វើយ៉ាងណាឲ្យមន្ទីរពេទ្យមួយនេះដំណើរការទៅដោយរលូនហើយបានជួយកុមារកម្ពុជាបន្តទៀតជាពិសេសរដ្ឋាភិបាលកម្ពុជានិងអង្គការអន្តរជាតិនានាដែលធ្វើការផ្តល់នូវអំណោយមនុស្សធម៌ជាមូលនិធិកន្លងមកនេះសូមយកចិត្តទុកដាក់ទៅនឹងមន្ទីរពេទ្យដ៏សារៈសំខាន់នេះសម្រាប់កុមារកម្ពុជាបានសេចក្តីប្រកាសព័ត៌មានរបស់មន្ទីរពេទ្យគន្ធបុប្ផាបានឲ្យដឹងថាគិតត្រឹមថ្ងៃទី2ខែវិច្ឆិកាមន្ទីរពេទ្យមនុស្សធម៌មួយនេះបានបើកសេវាពិនិត្យព្យាបាលជំងឺកុមារនិងស្ត្រីមានផ្ទៃពោះដោយមិនយកលុយរយៈពេល25ឆ្នាំគត់25ឆ្នាំកន្លងទៅនេះមន្ទីរពេទ្យគន្ធបុប្ផាបានចំណាយថវិកាសរុប632លានដុល្លារសហរដ្ឋអាមេរិកដើម្បីចំណាយទិញថ្នាំសម្រាប់ព្យាបាលជំងឺកុមារនិងជំងឺស្ត្រីមានផ្ទៃពោះចំណាយទៅលើប្រាក់បៀវត្សបុគ្គលិកនិងចំណាយផ្សេងៗសេចក្តីប្រកាសព័ត៌មានដដែលបានដឹងថារយៈពេល25ឆ្នាំកន្លងទៅនេះមន្ទីរពេទ្យគន្ធបុប្ផាបានទទួលពិនិត្យព្យាបាលកុមារមានជំងឺធ្ងន់ធ្ងរចំនួន72លានករណីនិងស្ត្រីមានផ្ទៃពោះជាង2សែននាក់បានសម្រាលកូននៅមន្ទីរពេទ្យសម្ភពនៃមន្ទីរពេទ្យជ័យវរ្ម័នទី7ឬគន្ធបុប្ផាទី3សរុបមកបានជួយព្យាបាលជំងឺជូនកុមារនឹងស្ត្រីមានផ្ទៃពោះ77លានករណីហើយអ្នកជំងឺភាគច្រើនស្ថិតក្នុងគ្រួសារមានជីវភាពទីទាល់ក្រនៅទូទាំងប្រទេសកម្ពុជាមន្ទីរពេទ្យគន្ធបុប្ផាក៏ត្រូវបានប្រមុខដឹកនាំរដ្ឋាភិបាលនិងស្ថាប័នកាត់បាតក្រហមកម្ពុជាទទួលស្គាល់ថាជាមន្ទីរពេទ្យគំរូល្អលើគេដោយសេវាព្យាបាលមានប្រសិទ្ធភាពជាសះស្បើយខ្ពស់នឹងបានរួមចំណែកកាត់បន្ថយអត្រាស្លាប់របស់មេដានិងកុមារនៅកម្ពុជាថែមទៀតត្រង់ចំណុចនេះហើយទើបលោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនបានស្នើដល់ក្រសួងសេដ្ឋកិច្ចនិងហិរញ្ញវត្ថុនិងក្រសួងសុខាភិបាលរៀបចំផែនការគាំទ្រថវិកាចាំបាច់ដល់មន្ទីរពេទ្យគន្ធបុប្ផាពិសេសផែនការផ្តល់ហិរញ្ញប្បទានពីសំណាក់រាជរដ្ឋាភិបាលសម្រាប់ទ្រទ្រង់និរន្តរភាពមន្ទីរពេទ្យគន្ធបុប្ផាឲ្យមានដំណើរការជារៀងរហូតខ្ញុំបាទវ៉ែនសុមេតអាស៊ីសេរីពីរដ្ឋធានី Washington បាឡូណានីងជាទីមេត្រីម្ដាយរបស់យុវជនដែលស្លាប់ដោយសារគ្រាប់កំភ្លើងរបស់សមត្ថកិច្ចទទូចឲ្យសាលាដំបងខេត្តតាកែវបើកសវនាការឲ្យបានលឿនបំផុតនៅពេលដែលក្រសួងរងចាំយុតិធម៌ជាងកន្លះឆ្នាំមកហើយនោះអ្នកស្រីម៉ៅសុធានីរៀបការពុស្ដារជុំវិញព័ត៌មាននេះម្ដាយយុវជនហ៊ឿនសុយត្រីអ្នកស្រីទុនវុចហៀងសម្ដែងក្តីអស់សង្ឃឹមលើសាលាដំបងខេត្តតាកែវដែលមិនទាន់រកយុតិធម៌ឲ្យក្រុមគូសាររបស់គាត់
การปิดท้ายที่ประมัยชายมินาในขนงประตบัตรกาบังกราบคืนเงียนในภูมิตระแปลงแว้นคุมบังตรังขังตะบงสรกสำราวแขตะแก้วสมัตตะกัดบานมะกอมเปือหังซาบรรดาลอายุวิจุนมะแนชมูเฮือนสุยตรีบานสลับจ่าอยู่วิจุนเฮือนสุยตรีตระบานมันมึกกรอบทะลุระเลียกบ่า ปุ่มมาได้ระบาดจุดของครัวอาอังทาจนของครัวบันสลับกลายเป็นบันดักตั้งสังครัวบันต้อนในมติแปดการละไม้ขนมเรียกจะถิ่นนิพพงเป็นแตงกระดาจุบมาได้จนของครัวทากลายจะบันมันสำหรับโกนระบาดในไฟพริมสมัติกิจสำหรับสำร้องบันไฮกุซาตื้อสำหรับสำรวจนำใบหยกพระจำนวนบุญป้อนเวลาจีทโนชอบอักรมกุซาดังตั้งตลาดกา จากกรมกุศลเกี่ยวกับกรมตนตัวยกหนึ่งตีนเตี้ยอ่อยเนี่ยดักน้อมตัดตบการบังกราบเครื่องเงี้ยนคือปริญญาร้องอาจจะกาอ้อมสลาดบงแคตะเก้าชมวยใจฤทธิ์ที่หนึ่งจุดใบหน้าดับมันมันก็เนี่ยใส่เอาตัวโต๊ะตามฉบับจะจับตังไปทั้งไงจากครูซาดักเปี้ยบันดังรวมมาดอทั้งไงประมาณไปจากกาครูซาจนลงกลัวอ่อยดังทา ปุ่มมาได้ระบบยุบจนบานสลับเรียบร้อยผัดกาทากาไปทั้งที่ประมัยคาเมนากรมสมัติกัดจำรอชิชราเนะได้มาอ้างท้าปุ่มเก๋คือเจียมันไตรปริญญาหนึ่งมันไตรปุ่นลิบโปรมาตอนแขกตะเก้าได้ตัวบรรทุกจบมากราบคืนเงี้ยบันโจ้แต่จับอยู่ไปจนเฮือนสุยตรีเวคหน้าหายมันมือกรอบทะลุระเลียกบาลจากบรรทอมมกสมัติกัดกับบานดอกอ้ายจนดงครัวกรอบเลยกบาล นึ่งวีดน้ำมันแทนเตี้ยแตงเนยจมปูมกรบว่ามันได้จนถึงครัวกวัดหายตุงเวอร์มันสำลับหนึ่งวีโกนเพราะเนยจมปูมกนี้กู้จิรุเพียบดอกคลอยซาแบบดอกขนมจัดดอกไรขนมเนียมเจียมมาได้ครัวซาจนนองครัวบรรทัดเตี้ยทานละมงเล้าสมัติกัดหนึ่งปริญญาบานชายเชฟแต่ดอกไรหายบัดตู้เชโรมันเกินทำเนียนดูจิกาสงสัยก็ได้ก็ปุ๊กเก้มันบ้านเลือกเล้งเอาครัวซาดอกไรได้ จากกรมสมัติกัดบันจับจนองครัวเวบังคำอ้อยปรับปิดกันไหลและทำเนียนในครองแต่ให้โกนดัดไส้บันปรับตะเวนค้าเมียนทำเนียนหนุ่เตตัวจีโกนเพราะทลอบปรับประคือเนียนก็บรรดาลูกหอมสรีได้เชื่อปุ๊กทากนเพราะระบอลโลกเมียนจะดัดจิตไส้มันทลอบเมียนกลุ่มนุ่มจีมวยนานาไหลหายชกปรับพระทำเนียนจีอยู่ชั้นน้ำหมอกหาย จะลงบรรทัดนำมาดมแต่ระบอลโลกสมบูรณ์แต่ได้อยู่จนนั่งมันนุ่งปราบพระครึ่งยืนลูกสังสายทากาบังกราบครึ่งยืนแต่ในขนมเต้ระบอลโลกกันเนาะอาจิจัตนาเฉลี่ยองค์การระบอลกรมสมัติกัดนำใบบังคำอากงกุซาอ่อยลุยแต่สมัติกัดจิตโนบรรจับการเถิดตกบกมันนิ่งกันในครึ่งยืนจากสัญญาจนรองครัวจับตกการในกรมสมัติกัดชายเชฟแต่หนึ่งมันสำหรับกุนเพราะกู้จะเรื่องอาจจะติดทอ ไอ้ระหอมเราเป็นนี้อันยาโทเนื้อมันตอนรกมกเขตตะก้อตัวตัวคอไตรตามเพลย์ฉบับอาซิสไรมันอาจสมการบังพลึกกับในนี้ปีปริญญาร้องแขตตะไก่ตัวลูกเจริญทีนั่งอัตยตะถนองกากแขตตะไก่ได้ดักน้อมกำลังจมรกมากราบเรื่องนี้ในเป็นลูกคือชั่วอกสำนางบานตีและน้องเปี๊ยสลาดดับบงแขตตะไก่ลูกลำศกค้อนทลอบอาซิสไรดังการปิดไก่ที่มาภัยพร้ำคาสหาธา สำนมเรื่องอยู่ไปจนในสลับนี้คือทัดตะขนงได้อนุปเทียนตลาดดับบงแขตตะเก้าคือเนี่ยใส่ใจกล้ำใจมีเลือหายทาสำนมเรื่องนี้นั่งกรงบรรจับการเสือบังเกตระยะเปปีแค่ปูคือนักน้องอำลองเป้ไข่ตุลาก็บรรใต้มาดอกไข่ปัจจการในหายกรงกุซ่าอ่างท้ากุซ่าเนื้อมันต้อนลางสับนาคาดำใบต่อตัวได้จมวยนั่งจนสั่งไซนั่นเลย ในยุคพระตบัตอังกาสมปอนแกนในยุคเพียบสังกุมกัมพูชีลูกซอนเจย์สั่งใส่ทานสมัติกัดนั่งเหมือนไรตลาดกาแค่ตะแก้วอาจตัวบ้านพอประยอยปีเคลียหรือก็ตุ่มนอกพอประยอยหนึ่งเคลียเติมดำนาการเรื่องกระไดนี้โอ้มันไล่ระหดมาดาเปนีลูกซอนเจย์เมื่อเคยทา
ប្រសិនបានត្រូវយុទ្ធធម៌ពិតជាចង់រកយុទ្ធធម៌ជូនប្រជាពលរដ្ឋគឺថារឿងក្តីនេះងាយស្រួលរកជនល្មើសហើយប្រសិនបាននៅតែមិនព្រមមានចំណាត់ការនោះទេស្ថាប័នតុលាការនៅខេត្តតាកែវនឹងរងការរិះគន់ពីប្រជាពលរដ្ឋថាមិនឯករាជ្យឬក៏ខ្លាចអំណាចអ្នកធំ ពលជាពេលម្ដងហើយម្ដងទៀតជាមួយនឹងសំណុំរឿងស្វាប្រព័ន្ធពលជាប្រវត្តិនៅក្នុងការបង្ក្រាបគ្រឿងញៀននេះខ្ញុំថាអំណាចតុលាការនៅខេត្តតាកែវហ្នឹងថាបើដូចជាមានការថាទៀតស្ទាក់ស្ទើរឬមួយក៏មិនឯករាជ្យនៅក្នុងការចាត់ចែងការហ្នឹងហើយពួកគេដំណងជាមានអរិយធម៌ទៅដល់ផលប្រយោជន៍រវាងហៅថាសមត្ថកិច្ចរបស់តុលាការហើយនឹងអធិការធរដែលជាវាប៉ូលីសបង្ក្រាបគ្រឿងញៀនហ្នឹងដែរ បើសិនជាមិនមានហេតុផលណាមួយហេតុផលយោគយល់ឬក៏ហេតុផលនៃទំនាក់ទំនងណាមួយនៅក្នុងការងារនេះខ្ញុំគិតថាតុលាការអាចចាត់ចែងការលឿនជាងអ្វីដែលយើងបានដឹងចាក់ក្រុមប្រឹក្សាជំនុំគ្រោះប្រមានទៅតាវ៉ានៅមុខក្រសួងយុត្តិធម៌ជាលើកទី2នៅសប្តាហ៍ក្រោយ ប្រសិនបាតឡាការខេត្តតាកែវនៅតែមិនព្រមបើកសវនាការតាមការសន្យាកាលពីខែតុលាថានឹងបើកសវនាការក្រោយពិធីបុណ្យអុំទូកទោះបីជាក្រុមគរសាមិនជឿថាតឡាការខេត្តតាកែវនឹងរកយុត្តិធម៌ជូនពួកគាត់ក៏ក្រុមគរសាបាននិយាយថាមិនមានជំរឿអ្វីក្រៅពីនេះនោះទេក៏ប៉ុន្តែពុំម្ដាយជន់ក្នុងគ្រូនៅតែរក្សាចំហមិនព្រមទទួលយកប្រាក់4000ដុល្លារដើម្បីជាធ្នូក្នុងការបញ្ចប់រឿងក្តីនេះ ហើយពួកគាត់អះអាងថានៅតែបន្តស្រែករកយុត្តិធម៌ឲ្យកូនប្រុសចាននាងខ្ញុំម៉ៃសុធានីអាស៊ីសេរីប្រធានាធិបតីវ៉ាស៊ីនតោនលោកនាងទៅបានស្ដាប់ព័ត៌មានប្រចាំថ្ងៃរបស់វិទ្យុអាស៊ីសេរីផ្សាយចេញពីរដ្ឋធានីវ៉ាស៊ីនតោនសហរដ្ឋអាមេរិកសូមលោកនាងរងចាំស្ដាប់សេចក្តីរាយការណ៍ពុស្ដាប់ផ្សេងៗនៃកម្មវិធីផ្សាយរបស់យើងនាពេលបន្តិចទៅនេះ លោកនាយកញ្ញានិងប្រិយមិត្តអ្នកស្ដាប់ជាទីមេត្រីនៅក្នុងកម្មវិធីផ្សាយជាបន្តទៅទៀតនេះយើងខ្ញុំមានបទវិភាគនិងបទសម្ភាសផ្ដោតអំពីកូនស្រីរបស់អ្នកទោសនយោបាយជំរុញឲ្យសហគមន៍អន្តរជាតិដាក់សម្ពាធឲ្យមានការបញ្ឈប់ការធ្វើទុកបុកម្នេញផ្នែកនយោបាយនៅកម្ពុជាប្រសិទ្ធភាពរបស់លោកហ៊ុនសែនក្នុងការអន្តរាគមន៍មន្ត្រីបពប្រឆាំងឲ្យចោះចូលជាមួយគណៈបកកាន់អំណាចនៅចុងកម្មវិធីលោកនាយកនឹងបានស្ដាប់ព័ត
บอสซอมเพียบาทโลในเนียงจิติเมตรัยโกนใส่ชมองระบอบโลกกำจัดขาหนึ่งชีมันไตรจอนปูในกระนาปะสังครูจิตนายเกกาซาเทระนะบานจูบมันไตรอเมริกนองสถาบันนิเตปัญญาในนิเตปฏิบัตินำใบเกียงโกโรคอันตรากรมปีสหรัฐอเมริกนำใบดะสมเพียตเลอรัฐาภิบาลละหุนแสนอ้อยดอกเลนประเทศกระนาปะสังครูจิตโลกกำจัดขาบรรจบการฝึกตกบกมันเองเลอกระนาปะประชังองค์การสังคมสิวลนังประปอนสับสายไอเกลียดโลกโมนารีในวิชุนังตุรตุอาทิสไรจูบสมเพียตัวจิมวยกัญญากมโนวิชาจมวินรัตพอลในจำนวนถึงนุกได้เมียนคลำซาถึงสองโดยต่อเติมสุนทรีสัวชุนทรีสัวบาดออกคนในบ้านพอดอลกะหายยืนขยำบ้านสุนทรีมาดองเตี้ยท่านไอเลยยืนจังดังปีกาบีบวัดจงกรายปลูกกาสุนทรีหลึกมุนนั้งกัญญาบ้านประธานจูบมันตรีเซิงเซิงดับใบรอเนี่ยได้ช่วยดอกสายบิดบัดในนโยบายในสกขมายตาอะไรดอนนะเฮ้ยจากขนมยาเปรย์ปะไฮเชียงหมูไทยเชียงกะลองมอนนี่ขยมบ้านจุบมันไตรมวยจำนวนอุติฮอดูเชียสมาชิกประสเพียได้เมนลูกเดอร์เบิร์นลูกจอห์นมาเคนลูกแทดครูสกับเป็ดลูกมาร์โกโรบิโอฟองได้ให้นักสมาชิกประสเพียมวยจำนวนเตี๋ยได้ในขนมคณะกรรมการเฮรันบัตโตรบอบประสเพียนักคณะกรรมการเฮรันบัตโตรบอบสเพียคณะกรรมการกาบอลเตอร์บอบประสเพียนักคณะกรรมการกาบอลเตอร์บอบสเพียจังเจียรัตพอลแต่ยังเคยบานเมียนรัตพอลเอาไว้ค่ะตีมวยยังเคยเมียนกาเมียนสกไรปุ่งเรียงฉบับได้เจนปีคณะกรรมการให้รันบัตโตในประสเพียนุได้เฉียบไว้สำคัญจึงเก็บปลุกสกไรปุ่งเรียงฉบับนุหนึ่งตรายอนุมัติมุนรัชนามีในขนมสกไรปุ่งเรียงฉบับได้เจนปีคางคณะกรรมการให้รันบัตโตประสเพียนั่นคือดมราอ้อยรัฐาภิบาลกัมพูชีกรุบเตยและคันมวยจำนวนลำไม่อาจจะตัวโยกบานจมนุ้ยปีสารอดอัมเรจจับปีชนามปีปอนอัปมไวเตอร์ในขนมและคานุเมียนกาดอกเล่นประเทศกระนาปะประช่างปีปุนตเนกีเมียนกาสนาเมียนกาชกช่วยตกบกมันเองแต่ดอกสังคมซีเวลในการบัดซาปอร์เมียนไอกระเด็ดเจดาม
จมดัดมวยเตี้ยในขนมปงเลี้ยงฉบับประบอกประสบเทียนนั้นคือสำหรับแต่เลือกกะบัดตะกาห้ามคอดมันเอามันไตรมวยจมนวลโจรหมกสารอดอเมริกดารับหน้ามันไตรนู้ตระบาลเราเคยท้าเฉียนเนี่ยบำเพี้ยนแต่เลือกสถิติมนุษย์นั่งกระถิ่นเชียร์ทับไตนั่งเฉียนเนี่ยได้เมียนพอลปะปอดอาวิชเมียนดอกโกนโยบายระบอกสารอดอเมริกนั่งจิตไทยมวยจิตฉบับจิตฉบับแต่มาแล้วจิตปงเลี้ยงฉบับได้หนึ่งเตยอนุมัติในจงสนามนี่มวยเตี้ยคือยังเคยท้าเชียร์กาสำหรับเจนตีโลกจอห์นแมคเคนให้หนึ่งโลกดิกเดอร์บันทองได้แตงคณะปะสาเทียนารวดแตงคณะปะประเทศชาปไตยสกไลสำหรับนั่งคือประเทศซาสเดียงนั่งฉบับหนึ่งได้สกไลสำหรับนั่งคือดอกใบเป็นเจ็ดปีกากรอมโตรเตยนั่งฉบับปงเลียงฉบับในขนมคณะกรรมาธิการแห่งรัฐสกไลสำหรับนั่งคือหนี้เสดียงคณีปะไทยเตยนั่งฉบับนั่งให้ในไทม์จำนวนมวยเตี้ยคือสมาร์อัยรัฐอัย treasury อัยการรัตนาคีทางรัตนาคีดับบรรจุชั่วโมงมันไตรระบบปฏิกรรมปัจจัยยังมวยจำนวนแต่ขนมลีบัญชีมวยยังอาถรรพ์ยังใหญ่พิซซ่ากัดยังทำบัญชีขมาอยู่แต่ปัจจัยพิซซ่าอังกฤษยังอาถรรพ์บัญชีพิซซ่าถ้าบัญชีพิซซ่านั่งเรียนเรียนพอลปะปอเลยคละคือปะปอแต่นั่งบกโกลังตัวแต่มาดองมันแม้นแต่เรื่องมันเอาอันนี้เอาโจลขนมปฏิกรรมเรตโนเต้คือนี่คือหาทากะละตอนกรรมเสร็จตะกัดจะเลือบกโกลมีในทากดมันอาถรรพ์จำนวนจำมวยกรมคนอเมริกาบานแตงอ๋อบกกลอเมริกาและเชียร์สังเชียร์อเมริกาเหมือนอาจมีตำแหน่งตำนองเป็นกิจกรรมช่วยกอดบ้านให้มวยเตี้ยดินังปะปอรอกาแต่การกอดแตะตรงในเรื่องตันยาเคียมวยจำนวนคือมันเริ่มแต่เรื่องตันยาเคียในอเมริกาเรื่องนั่งเวชง่ายยังเชื่อท่าปุกกอดไอ้กอดสาวเชียร์มวยเต้กอดหนังดังท่าปะปอเลยคลาดเฟื่อยกอดเป็นบ้าตรงกาเฟื่อยเป็นกิจกรรมแต่ตรงให้จมวยนั่งประเทศกลายประเทศมวยจำนวนมันแมนตามอะไรเตะยังเคยท่าเอาไว้ได้ขยมล็อบบี้เอาไว้ได้ขยมเตรียมตีต่อสู้มาแตะกลองมันนี่คือเตรียมตีอย่างนี้กะตอนการตัวตัวเลือกบกกลจังเป็นปีนี่ยังมันลองตีตัวเลือกบกกลนั่นคือแต่งตะกะแต่งเรื่องวีซ่าแต่งตอนการเสร็จตะกะตัวเลือกบกกลให้มวยเตี้ยแตะตรงแต่นังกาพิบรสรับชอบในการบัชนาวดูเยลูกออลูกบันสลับมาให้คือสมาชิกประสิทธิ์บอสซาร์ดอเมริกลูกทัดครูสได้ขยมกลองมาบันเตะตรงจมวยนังกรมการเงินบอสกอดเชียงหมดชนะให้จังการเงินบอสปฏิกรรมเชียงมันทำไมสำหรับกอดเตะคือเชียงหมดชนะให้เด็กขยมบันเตะตรงจมวยปุกกอดเอาไว้เด็กกอดนังเชียร์ยิ้มเถอะคือจมร้อนไอสกัดได้ผลเลี้ยงฉบับนั่งหนึ่งบานอนุมัติให้มาร้อยเพื่อร้อยยังชื่อเจ้าทางบ้านอนุมัติปิดประตูท่าไฮไอปิดประตูประเทศคณะกรรมการให้รังกระทบในประเทศเทียนนั่นคือเจ้าประเทศมาแตะเพื่อชราในประเทศเทียนแต่มาดองให้กลายในเมียนอำนาจบำเพ็ญในขนมประเทศเทียนบอมเร็จคือคณะกรรมการให้รังกระทบหนูไอให้เยอะแล้วยังมาตัวการความตรอให้ไปเซนเตอร์สำคัญหนูตีฮอลเลนเชอร์หนูจอห์นมาเคย์หนูดิกเดอร์เบนให้นั่งคณะกรรมการกาบอกเตะท้องได้กับความตรอได้จังยังดังทัศน์ฉบับนู้เวียนหนังเชนให้มวยเตะโต้หนังเพียบสับฉบับสมโตหนีตลอดเว้นและโต้หนังเพียบสับฉบับในการบอชนาวนึงคือโดยลูกทัดครูกับบาลเลอร์ลางให้ทาบาสันจิกเมียนกาบอแรงโลกกำสคาปิปุนตีกี้บาสันจิกเมียนกากายปราศทานกาอัตราลบเตอร์ปัสซาโดยดาวเวนเต้คือสารอดอเมริกโปร่งแต่งมดนั่งสำลายแต่เลยจุดปนสำลายแต่เลยอียูมันอาจจะตัวสกอร์กาบอชนาวในปฏิกรรมปัจจัยบานเต้ให้ตรัสทัวร์ลางในตอนเปลวเดียให้มันอาจจะตัวสกอร์นั่งมีในไทยอย่างไรบาสันจีกาบอชนาวมวยแต่เกมมันจะตัวสกอร์บ้านในท่าตุ่มแม่ตุ่มน้องชิมวยเราท่ามาในการล้างไปการวัชนาธิเกมันตัวสกอร์นั่งก็เล่นเมียนไงอุติฮ้อนั่งวิอาเชียนโจ้แต่น้องก้าละตัวนักกัมเสร็จตะกัดนอปฏิกรรมเชียร์แต่มาดองนั่งบาสันจิเกมันตัวสกอร์กับวัชนาธิหนูให้เข้มเชื่อท่าพอวิบะเป็นนั่งยังปะปอแต่งอ้อมาปฏิกรรมเชียร์อะไรนี่เอาไว้เด็กเก่งเฟ้อคือปะปอแต่บกโกลเลยคือปะปอบกโกลเลยขนมรสทาบิบาแต่มาดองประตัวม้าบอดดอมหน้าการทุนทงโง่ตัดตอนในการสืบกันไปเลยประเทศกัมพูชีแต่ตรงแต่นางเทรดแต่ตรงแต่นางเรื่องพฤติกรรมน้องใจน้องโจ้เจ้าหนึ่งปะปอเราเชียร์ประแต่งอ่อนเจ้าสมโนสัวทาตารสทาบิบากัมพูชีหรือมนุษย์กรมโต้แต่ชนะดักน้อมในขนมรสทาบิบาประเทศกัมพูชียังนั่งกดหนึ่งตัวยกตอนในการตีมวยตอนในการตัวคล้วนติดปีตอนในการแต่ปะปอเราประเทศเชียร์แต่มูลหรือเตบ่าแต่ตอนหนึ่งตอนในการนี้โดยกิจการบานชีพหายปุยประสาทระบบลุนยุรัมไตรฮุนไซนั้นก็บานตื่นแต่ไงนี้นั้นก็บานมันเจริญท้าก็มันเตรียมการในนาช่วยทีให้ก็มันลุกได้ไอ้ขมายชนะสมัยมุ่ยติดคือลูกตีบังกับบานในเยธาจะให้การห่มปอดเศรษฐกิจนั้นมันคือที่ทั่วปะบะอาจจะได้หลังนี้มีเหงื่อไอ้ถอยปะบะสมัยนี้เหมือนโดยหลักมุนเนี่ยตากระยาโยอย่างไม่จะตาสมเพียรอันตรายเจนนั่งมีประสิทธิภาพไอ้เต้สมัยบกโกลประมาณเนี่ยนั่งหรือก็อย่างไม่ต้องบอกตีมวยสมเพียรนั่งเป็นตีพนายโดยเขียวใหญ่สมเพียรมวยคือปะปอลปวดกอดตอลแต่มาลองเนื้อเฟน่าดักกิดกอดโจตะขนองบัญชีปิดใส่หนังหายคือปะปอลแต่เรื่องบกโกลกอดตอลกอดหนังควอลกอดหนังควอล
ติปีปะปอตะนังประเทศไอ้กอทามันจับอารมณ์ไม่กัดเกมเป็นไอ้โฮมปอตเศรษฐกิจนะประมาณชนะรับชนะเชียงนั่นเรียกจำร้างโดยซาเกะอนุกรุเรื่องชราหนึ่งให้เหล่านึงเตอร์เอ็กไปเตียเตอร์เอ็กไปจังโจลเอ็กไปเป็นน่าได้ยิ่งจังปราบปราบปปอนอันตรายเชียงยุนการอันตรายเชียงที่ฮอมินเอ็กไปมีหน่วยใบใบชราเตียด ได้ปฏิกรรมเชียงจังโจลหนึ่งบ้านโจลมาหอยคลาหนึ่งคือหนึ่งให้ตระการตำแหน่งทางชุมวิอันตรายเชียร์ตระการผิดสำหรับชุมวิตระการการตัวสกอหนึ่งจุ่มรุ่นพิอันตรายเชียร์แก่เอาแก่เอาโจลตึกน้องยืนตึกน้องกาวหนึ่งจังเห็นดมน้ากดตึกน้องปฏิเวียดนามทั้งไงเนี่ยตั้งปัจเจตหายทากดตระการยืนกาอันตรายเชียร์แต่ตีจังโจลไอ้แบบหนึ่งจังเห็นกระทากดขวอลบนใต้กดกับปวงแต่ติงเปรเวียติงเปรเวียดำใบติงสมาชิกดำใบบังคำดำใบถวยบัตรจัดตะเลเนี่ยกรมตระบกขณะปะสองคร
ปรังครั้งนะโลหิตตาทั้งไงบนทั้งไงเตียนบนอมตุกไอ้ลูกมันสมราเต้สกจัดสิทธิ์อากาศนั่งดำใบบังฮาซาดัชวัฒนาขณะปะสังครูเชียร์ดมลีเหมือนแต่น่าจังอากาศนี้โลหิตตาแต่เมียนเปลมวยนู้ลูกโลหิตตาได้จูลมอดบังฮานจะรักทอมจิตรบอลลูกได้ท่าเมาเมาขยมปราโคดก็ต้นไม้อันเนี่ยได้เอาไปปนังไอ้จังจอหนรุกก็จอเตอร์ตาคาได้ลูกนิยมไตรจับประดาม ใครเอาคราวมันอายตุบอารามระบักลุนอายแบบนี้วิมีนปัญหากลุ่มเรียงกำไฮไอเกคลาดดอลสกามจุนชิมเซดดอลเหมือนไตรกนาปะสังครูเชียนนครกาบเป็นการเงินบรรทออตัดติดนี่หมดตีมวยยังเคยให้ทามเมียนเนี่ยจอโจลปีกนาปะสังครูเชียนตัดบอมพอดให้กับเทียมจังเหมือนเจาะพองได้ทาเนี่ยน่าได้เฟอร์ดำใบเชียด ดำใบปฏิเชียดเยอะคือกดนึ่งเหมือนจอโจเต้เนี่ยน่าได้เต้จอโจคือมีในท่าเนี่ยนุกเกิดไปจากตัวคลุนจังเนี่ยนั่งมันเนยขนมรับทาผิดบาสังครุจิตเตอร์นะกดกอดออมาอย่างได้เนี่ยน่าได้สลันเชียดเกมเหมือนเต้ให้เจ้าเพียงส่งออกก้นดอกบองปอนสมาชิกสมาชิกาคณะปะสังครุจิตเทชรันคืออัตเต้ยังเคยกลองมาหายเทชรันคือกดเนยต่อสู้ครานอย่างเดียวจมวยเยอะตู้เจียดดังท่าคณะปะสังครุจิตอาเต้รุมเรือรือเติมมันรุมเรือในทั้งไงติดดาวประมวยนั่งกระดอย จังเพียงกระทำอภิมประสิทธิภาพไอเต้ให้เจริญเรื่อยจะจราชนำตายแต่เมียนเนี่ยจะโจลปีกนักปะประชังเตอร์กนักปะการนำนายติดตัวจังเมียนหดเนี่ยได้เกิดประโยชน์ตัวครูจะเท่าเหมือนเกิดปีประโยชน์เจียนเนี่ยต้องอ้อนุ่งจังเหมือนไอ้บุ๋มรายการเชียร์บ้านหล่อเต้เนี่ยได้โยประโยชน์ตัวครูมาดักมกนู่มวยเตี้ยเพียงจังไปเจาะพองนายทาเตะตรงแต่นึงกาประจุมยิมช่องหลักลานปีกาประจุมไอ้ปัดนึงกระดอยกาประจุมอาเซียนซัมเมตมวยเตี้ยไงตีลับปีนายติกรองมันนิล แต่ตรงแต่นั่งประกาศนู่นขยมบานเฟอร์กาต่อสู้มาเตะจมวยหนึ่งมันไตรสหรัฐอเมริกาหนึ่งใบจมรุ่นอย่างน้าเอาขณะประตูพูดบอกก็จูบจมวยหนึ่งขณะประตูพูดบอกรัฐาภิบาลกัมพูชีเยอะหนึ่งใบดาสัมเปียตเลือกรัฐาภิบาลกัมพูชีเยอะในติกรองมันนี่นู่จูบกลายเพลกาอาจจะมีการจูบกลายเพลกาให้เข้มส้มมันเจาะพองนายทาโลกประสบเพียรเท็ดครูมีนตุ่มเนี่ยตุ่มนองล้อจมวยโลกประเทศเนี่ยทับใดดาวโนทรัมให้กลุ่มมีนตุ่มเนี่ยทับนองล้อจมวยหนึ่งโลกรัฐมนต
ខាងអង្គការសហប្រជាជាតិខ្ញុំបានជួបជាមួយនឹងមន្ត្រីដែលទទួលបន្ទុកខាងនយោបាយនៅដែលធ្វើការភ្ញាក់ផ្ទាល់ជាមួយនឹងលោកUN Secretary General លោកអគ្គលេខាធិការអង្គការសហប្រជាជាតិអញ្ចឹងពួកគាត់យល់ព្រមថានឹងលើកយកបញ្ហាកម្ពុជាទៅពិភាក្សាជាមួយនឹងភាគីកម្ពុជានៅពេលដែលមានការជួបគ្នានៅអាស៊ានសាមមិត ហើយមួយទៀតតកតងទៅនឹង EU ដូចគ្នាចឹងដែរសហភាពអឺរ៉ុបក៏ខ្ញុំសូមស្នើឲ្យពួកគាត់សូមឲ្យមានជំនួបដើម្បីដោះស្រាយបញ្ហាប្រទេសកម្ពុជាយើងនឹងជាមួយនឹងរដ្ឋាភិបាលកម្ពុជានៅពេលដែលមានការជួបគ្នាហើយរឿងទាំងអស់នឹងកើតឡើងនៅក្នុងព្រឹត្តិការណ៍ប្រជុំនៅអាស៊ានសាមមិតនោះចំណុចមួយដែលសំខាន់តកតងជាមួយនឹងអ្វីដែលខាងសហគមន៍អន្តរជាតិមើលឃើញជាកំហុសឆ្គងដែលរដ្ឋាភិបាលកំពុងតែប្រព្រឹត្តប៉
ព្រោះគាត់លើកឡើងរហូតតមានចាប់ជនបរទេសដែលជនជាតិអាមេរិកកាំងដែលជាប្រធានផ្នែកខាងយុទ្ធនាការបោះឆ្នោតរបស់ដូណាល់ ត្រាំ ពិបត្តិជាតិអីណាតាមពិតមិនមែនជាក្បត់ជាតិទេគ្រាន់តែថាចោលពិបត្តិលៀងលុយលៀងអីហើយទៅក៏គេរកឃើញទៅមានការសង្ស័យនិងការឃុបឃិតជាមួយរុស្ស៊ីអីលាក់នឹងឡាប៉ុន្តែមិនមែនជាក្បត់ជាតិអីចឹងទេតើ how do we ban ជារដ្ឋាភិបាលធ្វើដូច្នេះចំពោះកញ្ញាផ្ទាល់ក៏ដូចកណបសង្គ្រោះជាតិគិតថា
អ្វីដែលគាត់ធ្វើនឹងគេហៅថាអត់គាត់អត់ជំរឿហើយតែចង់មិនឲ្យមានការបោះឆ្នោតត្រឹមត្រូវសេរីនឹងយុត្តិធម៌ពីព្រោះគាត់ដឹងថាការបោះឆ្នោតនឹងវានឹងធ្វើឲ្យមានអាចធ្លាក់អំណាចរបស់គាត់ចឹងហើយគាត់ធ្វើគ្រប់វិធានការទាំងអស់ដោយគ្មានការខ្មាស់អៀនទៅនឹងដោយគាត់និយាយឲ្យមានការខ្មាស់អៀនចំពោះអន្តរជាតិទេប៉ុន្តែខ្ញុំគិតថាអ្វីដែលគាត់ធ្វើនឹងគឺគាត់គ្រាន់តែទាញពេលវេលាទេទីបំផុតគាត់នឹងរកដំណោ
ปนใต้บ่ยืงมันคลิงโคลงสมาร์ทไลท์บ่ยืงในแต่เรื่องม่วงยืงหนึ่งเต้าแต่ยืงรวมเคลียร์ยืงตัวบัชนาวได้ชั่งปีปอนด์เราผมใบเราใบมีนกาพลักโดนู่นอากาศเตียนไปเปลี่ยนเราบอกก่อนนั่นก็เหมือนเซอร์เมียนประสิทธิภาพได้ให้ชั่งเชื่อท่าตีบ่มพอดยืงหนึ่งเมียนน้ำสลายเข้มส้มไอสมาร์จิกสมาร์จิกากระนาปะซองกุ้งเชียดเชื่อเชี่ย จุดเจตทายเยื่อหนึ่งเมียนน้ำสลายกรอนไตเวชชับหนึ่งยูปนไตไวเดียงจังบ้านคือชับหนึ่งใบกับไอกาถวยตกบกมันเองยังยืดไปเยียอยู่เป็ดบาดในซาเปเวเลียคล้ายเข้มจังไอขยะบัญชีมุตตาดมน้ำสลายนั้นวิอาจีดมน้ำสลายตามชุบใบไอบาดตามสัมผัสอันตรายจิต กล้องมาไตถึงเนี่ยน้ำน้อยสายตามสัมผัสอันตรายเชียดโดยไปเลยลูกกำศขาบานจวบในครองตีสนาการประมวยคายยังคือเราสั่งอันตรายเชียดนั่งให้บานจะกดบานใจโดยจะกดจวบมูลตะเนียเกียร์ปีปอนปรามปีปอนประมวยยังเราผมเปิดไงนั่งก็ได้สั่งอันตรายเชียดได้ตัวมีน้ำน้อยสายผู้ปฏิเยื่อเดือดเข้าปีปฏิเดือดเตยอัดอันเยี่ยปรีบเทียบเป็นนังปฏิกบายกบายนั่งเดือดอันตรายเชียดกับลูกล้วนเนี่ยผู้ปฏิเดือดเตยแมนอันตรายเชียดกินเป็นช่วยกับบัญชาเตยปฏิต่างอ่อนหนึ่งนะให้ปฏิเ
ังไงซาเยิงตระการตึงเกอรู้แต่ซาเยิงเมียนกับโรงเรียนที่กรงปารีนั้นให้จังท่ากับโรงเรียนนั้นสลับเหมือนสลับเหมือนบ้านในเย่กับโรงเรียนนั้นกับบ้านในแต่เจ็ดสไนน์เจ็ดสไนน์สากลอันตรายเมียนการตัดตัวคอเตอร์ในกรงปฏิกรรมประเทศเจ็ดปีแต่ก่อนเหมือนเมียนจมูกปฏิเสธในดมอนอาเซียนเยิงสมอคุณนะจ้าสมอคุณสมเรียจ้าโลในเรื่องตัวบานสนับบอสสัมพีฮาซีสไรจิมุยกัญญากรมโนเวชาอัมพีกาโยกเจตุกดาระบอสสมาชิกประสพีอเมริกนงการทวีฉบับนังสกดายสมรักนับใบดาสัมพีเลอรัฐาปิบาลโลหุนแสนอากรบสถิมนุนังลัทธิประจีธรรมไตทวียังนารีบจอมอเมียนกาบอชาดมุยดาเมียนและคณะเสรัยตรมเต้านังยุติธรนกัมพูชีบัตวิเทียอาตัยตะกามาปิบาขมากระห้องได้ลางการอำนาจโดยสาการเลิกเหมือนตบรับบอรอธาปิบากรงฮานอยโลหุนซานมันบอกป่วยกุมเรียมพ้องนังบานอัมพีอุ่มเนื้อพ้องไอ้มันไตรกันอาปะสงกุจิตกรบหลบหนักนะโจโจจมูกหนังลงไม่ดังนอมบาดเจิงกลางและการอำนาจเชียงซามสัชนามอยู่จึงเกขนองผิภพโลกรุ่นนี้ประกอบขนองจัตหาตุลาการหนึ่งเจงซาเดกาลมเลียกันอาปะสงกุจิตพร้อมจังหามันเอาสมาชิกปะประชังเชียงมือรอยเนี้ยเทอร์นโยบายระยะเปรามชนามเทียพองตากาขัดคำกรบิธีสหรบโลหุนซานขนองกาอัมพีเนื้อมาดองหายมาดองเตี้ยไอ้มันไตรป่าไปช่างโจลหมกรวมลูกกรามตรงเตวดาระบอกลูกนุ๊กเมียนประเสริฐเพียบปนนาได้หลบจนจันบอดสมจูนบอดไปพีอัมพีเรื่องนี้โดยต่อเติมเนื้อสัตว์แต่ปนมันใครติดปนนกตัวลากากรมปูหนึ่งบางสาวนาคาเลือบันดังระบอกกระทรวงมหาพเทศได้สนาสมรุมเลียขณะปะสงครูจิตหนึ่งดอกสติมันไตรจอนขปูระบอกปะนี้เล่งเอาเทอร์นิโยบายระยะเปรามชั้นตามการจงโอลบังฮานระบอกลูกหุ่นแสนประตูใบจีฉบับใจถ้าอำนาจจังใบในขนมประเทศกัมพูชีเตร์บังใจดักโดยลายปิกนีกระดอยก็ลูกหุ่นแสนเฮียนพนอลดักชีวิตท่าตุลาการพดเล็กมวยนี้หนึ่งเจงซาเดกาสบรักตามบันดังระบบกระทรวงมหาพเทศดาวเชี่ยมันรวยลูกเฮียนอาหารแบบนี้ดาวสำอางท่ากระทรวงมหาพเทศเมียนเมทีวีเมียนพัวตางกรุกร้อนบัญชีปีตัวกมหอระบบคณะปะสงครูจิตได้ซ่อมแต่หนึ่งโรลีขนมเนียมจีเมดังนอมรัฐพิบาลพดกมปูลลูกแทนแตงจมรุญอปุรัตเลี้ยงระบายพนอลคณีจะมวยซองมือร้อยให้ลูกจีเนจิงลุยพ้องขนมกาพนอลคณีถ้าตาคณะปะสงกรุจิตรรุมเลี้ยหรือมโนรุมเลี้ยโดยลูกจะคางรุมเลี้ยติดพองประสันบปุรัตพาลนอมคณีพนอลระบายรุมเลี้ยคณะปะประชังได้จิตในดอกสำคัญมวยในสังคมประชาธิปไตยตามกาปุ่นยุระบลูกฮุนไซน์เมนุแนะได้ชูเลงเพียร้านฉันแต่ขุดบองตรวจสมบัติหนึ่งอัพยูปุ่มคานตามกรมรู้เดทรอบเนียนปีมนมกแนะได้ชูเลงระบายชิมวยลูกหุ่นแสนมันได้ชนะตีสมบัติคือลูกหุ่นแสนครูนายแต่บดองได้ชนะบังการและคันโครงการเลงระบายลิพองชิมเมซีซองพองหายจนกาลลูกกอดดาวตัวชนะบังกราบระบายพองระบายดำเนียนลูกหุ่นแสนชิมเมซีซองกัดลองมกแนะจะเข้าคนลูกสีแนะจะเติร์กคนลูกมันซองทวีตบัตรลูกไอซีเรียแตงเตลแตงโคดาวรุมเลียกันหนักปะประชังตามฉบับกายปลายทำไมเดลูกบัญชีเอาเฟอร์อย่างนากับดาวโจ
ลูกคนสร้างก็หาเนื้อขัดคอมโรควิธีตุนพลุนนี่เย่บรรจบบรรจธาลูกอันนั้นเนี่ยบ่มราเรียเติบลูกสำหรับบ้านเทียปะระบกลุ้นเอาอิมุนไตรปะประชังโจโจลดาวสัญญาธาหนึ่งเรศาดำในมันเอาอิระบุตรเลยก็ปัญญาประหารวิธีสัตุนพลุนโอตีนระบกลุกมันเสิร์ฟบานพอลโดยลูกกรุงตกหายบานจิติบพุทธลูกก็บรรจงจะรักศีลปีกำนัดระบกลุกเกอเอาอิกลุ้นเมื่อเอากะเอาเก็บได้จะได้เอาครัวลางเอาครัวมันลางเตะเจ้าหนูโรคก็เจ้าเต๋อมันมาเตะมกเลยไม่ไอ้เนี่ยตัวชี้ยังนาก็ได้เจ้ากาอมพิวนิวระบบบุรักคลังเอาเกจโจนี้ชี้ยึดตาซาได้ลบทลอบบานปลายจุกเจยังติดนะใบบุญดองรวยเตหายเลือกที่มุ้ยคือจิกาอมพิวนิวออยบรรเทาปะฝุ่นสินเป็กโจโจบรรทัวปีรัดประหาบงโฮชิมไงปรามประมวยกะกระดาชนามมวยปอนประบุร้อยการสะพรมปีการนั้นลูกบ้านเลือกเนี่ยกบฏหนึ่งสำแดงกรมประชานุรดามราเนรตมวยจำนวนทุ่มเอาการดำเนินจราจรสกัดรอบต่างปีอนุรัติคาธิการโหดดอลนิยุรัฐมนตรีเลือกที่พี่ขนงอมลงชนะมวยปอนประบุรายการสะพรมใบลูกคุณแซนบ้านอมปีวิวไอกองตอบขมายกระห้องวิลโจลมารวมรูปขนงสังกุมจีดวิ้งกล่าวรูปเพียบประสาดำเนินหนึ่งตัวนิติดอดได้ดอกไอเก่าเนกรายฉบับหนึ่งเลงบานตัวตัวจุ่มนุยปีบอร์เตพองนุขมายกระห้องดับบอลไปเล่นดักนอมดาวอัตเตตาโอปะนิโยรัฐมนตรีรัฐมนตรีกาบอร์เตขมายกระห้องคือลูกอินสรีบานดักนอมกำลังรอปอนเนจโจโจลดาวลูกฮุนเซนตัวตู้ไฟแปรมหักซัดเอาเลือกเลงตัวพร้อมแตงประกุลดับบอลไปเล่นเอากรุบกรองแทนตีดลูกกระทบรวมเรียกณปะปีเซนตีดคือกณปะจีดขมายระบบลูกสามเรียงสีหนึ่งกณปะประชิดทปไตยเสรนิยมประพุทธศาสนา BLDP ระบบลูกตาเซินสารโดยปราวิธีสระเดียนคณีนีได้ตุชิบแบบนักใดกาอมเปียวเนียวเลือกนี้ตุ่มน้องจิมันเซเมียนประสัตถเพียบโดยลูกมนุเตลูกคุณแซนคอมอมเปียวเนียวเตียงไทยบนเตียนเอาอิกิโจโจลโดยลูกดีเจเริงพองตุนพองอ่องวอพองสัญญาประดอกระไดเมตาพองก็ปนใต้สักการมาจุนหนึ่งมนตรีธนากราวมาระบกณะปะสงครูจิตเหมือนดอยมือรวยเนี่ยพองได้ลูกโอติงบ้านหมดตัวหนึ่งปีนี้สำเร็จโจโฉดิเต็กนับเปรียบเทียบตัวหนึ่งสำเร็จแนวแบบปูรัดบ่อเอาปะประชังประมาณเชียงใบเลียนสลักมีปะการอำนาจไทม์เตียงอภิวนิวจิตไม่มาดองเตี้ยในไงตีประบายวิจิกาดับใบบ้าเพลอเอาสมาชิกปะประชังโจรวมเตี้ยก็ปนใจหลักพอลคือสักเชิงสักตัวเต็มเต็มขมิ้นเตี้ยจารณาโจโฉปะการอำนาจเจงปิดปะประชังเตียงวงเตียงวงก็ปนใจมีนแต่จารณาเหนือสิ้นหนึ่งจารณาประชังโต๊ะโตนังกาอภิวนิวนี้อย่างคลังคล้าตัววิ่งกลายเป็นนู่นมีนมนตรีธนากราวมรบกณะปะสังครุจิตประกาศเก้าตัวลิขิตคลายคลายมวยจำนวนพองการดำเนินเซอร์มีนจารณาโจลปะการดำเนินจังกรมจังกรมนู่นมันแม่นเชื่อเรื่องใจดอนเต๋มีนมูลเหตุมวยจำนวนบานบนซาบตึกมอดรบลูกนิยรัฐมนตรีฮุนเซนขนมกาอังเปียวนิวนี่มูลเหตุดำบงคือกลุ่มรู้ในจำนวนมุนได้กบฏมาจากล้วนกบฏชันเตอรีสตึกโจโจชิมวยลูกฮุนเซนแต่จงกร้อยลัตพอลเพียชรานจบกุ๊กหรือกบัตชมัวบอสสำเร็จอาซาวเกอาไตตะนายกรัฐมนตรีทีมวยลูกเอิงฮุดมนตรีจวนขบวนฟุนสิไปลูกตุนใจลูกดวงแข็งลูกองพอนมนตรีบานปะการดำเนินพนอลดำเนินอย่างไวติดเต้บนตัวปีบอชนาวชนามวยปอนประมุ่ยการสับประบายรุ่ยลูกนายกรัฐมนตรีฮุนเซนโอตีมกบมราพอลประยอยลูกแต่มวยเพลิดกบบอบองเจ้าเตอลูกงูนเสือเนี่ยบำใบขณะปะจิตขมายระบอลูกสามเรียงสีบัดบกปิดผุดผุบกุนลูกสุดดีนะอาตัยตะยุวชนปะสามเรียงสีเตรบานจอบกุ๊กกล่าวบัดเจ้าปุปเรตอำเภอปุกระลุยขณะได้อาตัยตะเมตอบดอนละใบละบานหนึ่งชีโอปะนิโยรัฐมนตรีลูกหยักบนใช้จอบกุ๊กปีบัดเจ้าแตะตัวหนึ่งกลืนยินเนี่ยได้กบฏปะให้ได้อายเนื้อมีนวัตมีนชิมวยลูกหุ่นแสนมวยจำนวนโต๊ก็ลูกเอาตรมแต่ดำในจิตสัตว์เซกหรือก็จิตดำในได้จำแต่ตุบจึงกับไอ้ลูกหุ่นแสนแต่ปนนมูลให้บรรทบนุคือนันนีการระบบประชีพประรดประชีพประรดขมายประมาณเชียงประมุยเลียนเนี่ยกำปองปราบปราบบันไดสังคมเฟซบุ๊กกรมประชีพประรดปราบปราบบันไดสังคมชีอปกรสำหรับริคุณตรงเวเหมือนตรมเตลแตงลายเนี่ยความตัวคณะปะสังกูจิตจำมือทัตตาในนาโจโจชิมวยคณะปะการนำนัดหนึ่งอาชีเนี่ยดูโดยฉะนั้นตัวใบจะมาดูชีวิตโอกาสมวยจำนวนจังโจโจลก็ปิดบ้านหนึ่งเฮียนเจงบกเจงมดทุ่มดมหนุ่มได้กระตาจงกร้อยคือจมเนื้อระบบปวดขมายตื่นเลือลูกนิยรัฐมนตรีต้อนครูนายจะมาดองกี่ปีบ้านหนึ่งเชื่อนะถ้าตากาสัญญาระบบลูกนิยรัฐมนตรีปิดหรือมันปิดลูกทรวงสัญญาท่านหนึ่งกัดกระบาดเจ้าประสันบรรทุบสกัดบัดละเมอเปรย์เชื่อเหมือนบาน
ក៏ប៉ុន្តែតាមរបាយការណ៍ពីសង្គមស៊ីវិលនានាបង្ហាញថាបាត់ល្មើសព្រៃឈើកាន់តែខ្លាំងឡើងហើយឈើខ្មែរក៏ហិនហោចលឿនទៅទៀតលោកក៏ប្រកាសកម្ចាត់គ្រឿងញៀនបោកសម្អាតអំពើពុករលួយនិងកែទម្រង់ស៊ីជម្រៅក៏ប៉ុន្តែលទ្ធផលគ្មានកោះត្រូវសោះ អញ្ញាធិការគ្រឿងញៀនបញ្ជាក់ថាអ្នកប្រើគ្រឿងញៀនកើនឡើងអង្គការដំឡាភិបង្ហាញថាតួលេខពុករលួយមិនប្រែប្រួលខណៈដែលគណៈរដ្ឋមន្ត្រីរបស់លោកកាន់តែមានក្បាលធំជាងខ្លួនសរុបសេចក្តីទៅផ្អែកលើគំរូអ្នកមុនបូករួមនឹងការប្រព្រឹត្តកន្លងទៅរបស់លោកនាយករដ្ឋមន្ត្រីខ្លួនឯងផងចាប់ពីថ្ងៃនេះរហូតដល់ពេលដែលតុលាការកំពូលសម្រេចវាសនាលើគណៈបកសង្គ្រោះជាតិឬក៏រហូតដល់ពេលបោះឆ្នោតឆ្នាំ2018 ចលនាងាកមកចោះចូលជាមួយលោកហ៊ុនសែនទំនងជានឹងមិនអាចកើតមានធំដុំទេសកម្មជនបកប្រឆាំងនិងពលរដ្ឋប្រកាន់ជំហរកណ្ដាលគឺរងចាំតែការបោះឆ្នោតតែប៉ុណ្ណោះលទ្ធផលបោះឆ្នោតដោយសេរីនឹងយុត្តិធម៌នឹងបង្ហាញកាន់តែច្បាស់ថាទង្វើដែលរដ្ឋាភិបាលរបស់លោកហ៊ុនសែននៅពេលនេះស្របតាមឆន្ទៈរាជឬក៏អត់ខ្ញុំជឿច័ន្ទបុត្រអាស៊ីសេរីវ៉ាស៊ីនតោន ជាបន្តទៅទៀតនេះខ្ញុំបាទតាំងសារដាសូមជូនព័ត៌មានបញ្ចប់លោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនឆ្លើយតបទៅនឹងសមាជិកព្រឹទ្ធសភាដែលមានឥទ្ធិពលរបស់អាមេរិកដោយមិនចំឈ្មោះថាលោកមិនខ្វល់ខ្វាយរឿងអន្តរជាតិទទួលស្គាល់ឬមិនទទួលស្គាល់លទ្ធផលបោះឆ្នោតនៅកម្ពុជានោះទេអ្វីដែលសំខាន់គឺឲ្យតែមានការបោះឆ្នោតមួយប្រព្រឹត្តទៅតាមការគ្រោងទុកទៅបានហើយ មន្ត្រីអង្គការសង្គមស៊ីវិលយល់ថាការបោះឆ្នោតមិនមែនរៀបចំឲ្យតែបានបានបាននោះទេហើយថាបើអន្តរជាតិមិនទទួលស្គាល់ការបោះឆ្នោតនោះសហរដ្ឋអាមេរិកនឹងដាក់ទណ្ឌកម្មមកលើកម្ពុជាហើយអ្នកដែលរងទុក្ខវេទនាមិនមែនលោកហ៊ុនសែននិងក្រុមគ្រួសាររបស់លោកនោះទេប៉ុន្តែគឺពលរដ្ឋខ្មែរទាំងមូលដែលនឹងរងផលប៉ះពាល់នោះមន្ត្រីគណៈបកសង្គ្រោះជាតិអះអាងថាសមាជិកក្រុមប្រឹក្សាឃុំទាំងអស់ពីខាងគណៈបកសង្គ្រោះជាតិនៅ
ដែលបានកាន់អំណាចនោះឡើយបន្ទាប់បីជាគណៈបកប្រឆាំងរដ្ឋធម្មនុញ្ញនេះត្រូវបានរំលាយក្តីមេឃុំស្រែកោថ្មីមកពីខាងគណៈបកប្រឆាំងលោកសៀមមីកុងប្រាប់អាស៊ីសេរីតាមទូរសាពកាលពីយប់ថ្ងៃសុក្រទី10ខែវិច្ឆិកាថាក្នុងចំណោមសមាជិកក្រុមប្រឹក្សាទាំងអស់ចំនួន9រូបគឺមានតែសមាជិកម្នាក់គត់គឺជំទប់ទី2នៅក្រុមប្រឹក្សាឃុំកំផុនឈ្មោះឃុតសិង បានសូមចោះចូលជាមួយនឹងគណៈបកប្រជាជនកម្ពុជាកាលពីថ្ងៃទី9ខែវិច្ឆិកាអគ្គស្នងការដ្ឋានគរបាលជាតិនៃនាយកដ្ឋានកណ្ដាលសម្រាប់ធ្នាប់សាធារណៈកាលពីថ្ងៃទី8ខែវិច្ឆិកាបានប្រកាសប្រមូលផ្ដុំកម្លាំងទាំងអស់ត្រូវប្រចាំការតាមនាយកដ្ឋាននីមួយៗក្នុងរយៈពេល24ម៉ោងលើ24ម៉ោងដើម្បីត្រៀមអនុវត្តបទបញ្ជាពេលចាំបាច់ចាប់ពីថ្ងៃទី15រហូតដល់ថ្ងៃទី17ខែវិច្ឆិកាឆ្នាំ2017ការប្រមូលផ្ដុំកងកម្
ដែលបានផ្ដល់ឱកាសឲ្យយើងខ្ញុំបានសន្ធិសញ្ញាម្ដងទៀតហើយឥឡូវយើងចង់ដឹងអំពីបាតវិធីអង្គការខាងមុខប្តឹងសុំរំលាយគណៈបក្សសង្គ្រោះជាតិអង្គការការពារក្រុមអ្នកការពារសិទ្ធិមនុស្សដែលមានឈ្មោះថា Frontline Defender បានថ្កោលទោសយ៉ាងម៉ឺងម៉ាត់ចំពោះដំណើរការនីតិវិធីច្បាប់ប្រឆាំងលោកមឿនដុល្លារដែលលោកជឿថាធ្វើឡើងក្នុងហេតុផលនយោបាយសម្រាប់កិច្ចការរបស់លោកដែលជាអ្នកការពារសិទ្ធិមនុស្សនិងការងារស្របច្បាប់របស់លោកនៅកម្ពុជា លោកលានកញ្ញាអ្នកស្ដាប់ជាទីមេត្រីកម្មវិធីផ្សាយរយៈពេលមួយម៉ោងនៃវិទ្យុអាស៊ីសេរីជាភាសាខ្មែរនៅពេលនេះចប់តែប៉ុណ្ណោះយើងខ្ញុំសូមជូនពរលោកអ្នកនាងនិងក្រុមគ្រួសារទាំងអស់ឲ្យជួបប្រកបតែនឹងសេចក្តីសុខចម្រើនរុងរឿងកុំបីឃ្លៀងឃ្លាតឡើយខ្ញុំបាទហេងសកលខ្ញុំបាទតាំងសារ៉ាដាព្រមទាំងក្រុមការងារទាំងអស់នៃវិទ្យុអាស៊ីសេរីសូមអរគុណនិងសូមជម្រាបលាបាទសូមជម្រាបលា វិទ្យុអេស៊ីសរ៉ៃតាមរយៈរលកធាតុអាកាសខ្លីឬ short wave តាមកម្រិតនិងកម្ពស់ដូចតទៅនេះពេលព្រឹកចាប់ពីម៉ោង5កន្លះដល់ម៉ោង6កន្លះមកនៅកម្ពុជាលោកអ្នកនាងអាចស្ដាប់វិទ្យុអេស៊ីសរ៉ៃតាមរយៈរលកធាតុអាកាសខ្លី11575 និង11575 ពេលយប់ចាប់ពីម៉ោង7កន្លះដល់ម៉ោង8កន្លះតាមរយៈរលកធាតុអាកាសខ្លី9250 kHz ស្មើនឹងកម្ពស់32ម៉ែត្រនិង 11750 kHz ស្មើនឹងកម្ពស់25ម៉ែត្រលោកអ្នកនាងក៏អាចស្ដាប់ការផ្សាយផ្ទាល់របស់វិទ្យុអេស៊ីសរ៉ៃតាមប្រព័ន្ធអ៊ីនធឺណិតដោយចូលទៅកាន់គេហទំព័រ www.rfa.org
facebook.com/khmae ក្រៅពីនេះលោកអ្នកនាងក៏អាចអាននិងទស្សនាព័ត៌មានវិទ្យុអេស៊ីសេរីលើទូរស័ព្ទដៃរបស់លោកអ្នកផ្ទាល់លោកអ្នកនាងចូលទៅកាន់បណ្ដាញសង្គម Facebook www.facebook.com/rfa-cambodia និង YouTube www.youtube.com/rfa-khmae-video សូមលោកអ្នកនាងចុច like និងចុច subscribe ដើម្បីទទួល